욕실 문 앞이었어요. 김서린 유리 너머 흐릿한 불빛과 그녀의 그림자가 조용히 흔들리고 있었죠. 그 순간 숨이 멈췄어요. 지훈 씨 거기 있어요? 그녀의 목소리가 문틈 사이로 스며들었어요. 그날 이후 부엌의 설거지 소리, 커피잔의 온기, 작은 숨결 하나에도 마음이 흔들렸죠. 그리고 폭우가 쏟아지던 밤, 있는 게 그렇게 쉬웠으면 내가 이렇게 살고 있겠어요? 정숙의 울음이 폭우 소리와 함께 터졌어요. 그녀의 어깨가 무너지고 그 품에 안겼죠. 오늘만은 그냥 이대로 있게 해줘요. 그들의 손끝이 겹쳐지고 설레음과 향초 냄새가 조용히 뒤섞였어요. 그리고 그 밤의 끝에서 서로의 숨결이 닿았어요. 우리 이제 떨어지지 말아요. 눈물도 숨결도 감추지 않아도 되는 밤이었죠. 이제 세대를 넘어 한 여자와 한 남자의 조용하지만 그들의 뜨거운 사랑 이야기 지금부터 시작합니다. 낯선 집, 낯선 향기였습니다. 현관을 들어서자마자 오래된 나무장판 냄새와 라벤더 향이 묘하게 섞여 코끝을 스쳤습니다. 그녀는 미리 문 앞까지 나와 있었습니다. 손에는 앞치마, 머리는 단정히 묶였지만 눈가엔 조금의 긴장이 비쳤습니다. 지훈 씨죠, 어서 와요. 목소리는 조용했지만 무언가 오래 참고 있던 사람의 어조였습니다. 그녀의 이름은 정숙. 아버지가 몇 달 전 재혼했다는 말 속에서 단 한 줄로 들었던 이름이었습니다. 그날 이후 처음으로 마주한 얼굴. 서로는 너무 조용해서 초침 소리조차 부엌의 공기를 가르는 듯 했습니다. 식탁 위엔 너무 깔끔한 밥상이 놓여 있었습니다. 된장국에 달걀말이, 그리고 마른 반찬에 나물 2가지. 집밥의 향인데도 어딘가 어색했습니다. 아버지는 출장이라 며칠은 제가 혼자 챙길게요. 괜찮아요. 제가 사 먹을게요. 짧은 대화. 그녀는 고개를 끄덕이며 웃었지만 그 웃음이 금세 무너져 내렸습니다. 지우는 숟가락을 들어 올리다 멈췄습니다. 손끝이 살짝 떨렸습니다. 그녀의 손등 위에 보이는 작은 화상 자국이 눈에 들어왔습니다. 그 순간 이 여자는 단단하지도 완벽하지도 않은 사람이라는 걸 느꼈습니다. 그리고 이상하게도 마음 한쪽이 흔들렸습니다. 밤이 되었습니다. 방 안엔 비가 내리는 소리가 잔잔히 깔렸습니다. 지우는 잠이 오지 않았습니다. 복도 끝 욕실에서 희미한 불빛이 새어나왔습니다. 물소리, 그리고 낮은 허밍. 어디서 들어본 적 없는 멜로디. 지우는 문을 지나치려다 잠시 발을 멈췄습니다. 김서린 유리창 너머 흐릿한 그림자 하나. 그녀의 어깨선이 천천히 흔들리고 있었습니다. 물방울이 흘러내리고 그 위로 은은한 빛이 번졌습니다. 그는 숨을 고르며 시선을 돌렸지만 그 짧은 순간이 오래 머물렀습니다. 그날 밤 이후 부엌의 설거지 소리, 커피잔의 온기, 작은 숨결 하나에도 마음이 쏠렸습니다. 그런 생각이 들었습니다. 이건 착각이야. 그냥 낯선 사람에 대한 경계일 뿐이야. 하지만 그녀의 향기가 여전히 코끝에 남아 있었습니다. 비에 젖은 옷처럼 쉽게 마르지 않았습니다. 밤비가 조금씩 거세졌습니다. 지붕 위를 두드리는 빗방울이 누군가의 마음을 흔드는 고백처럼 느껴졌습니다. 지우는 물을 마시러 부엌으로 향했습니다. 잠든 집 아버지의 방은 비어 있고 복도엔 욕실 불빛 하나만이 남아 있었습니다. 김서린 유리 너머로 물소리가 규칙적으로 이어졌습니다. 그리고 그 안에서 들려오는 아주 작은 숨소리. 그는 잠시 멈춰섰습니다. 수건을 가지러 온 발걸음이 한 걸음 더 다가서 버렸습니다. 문틈 사이로 희미한 김이 피어오르고 있었습니다. 흐릿한 빛이 번지며
벽에 그림자를 만들었습니다. 그림자는 천천히 움직였습니다. 머리카락을 짜내는 손, 어깨를 감싸는 동작, 그리고 빗물인지 눈물인지 모를 빛이 흘러내렸습니다. 지우는 숨을 들이켰습니다. 심장이 2번, 3번 빠르게 뛰었습니다. 보아서는 안 될 장면인 줄 알면서도 시선을 거두지 못했습니다. 그녀의 몸에서 피어오르는 수증기와 향기, 비누 냄새와 라벤더, 그 속엔 알 수 없는 외로움이 섞여 있었습니다. 그녀는 잠시 거울 앞에 멈췄습니다. 유리 너머로 스스로를 바라보는 듯 했습니다. 비에 젖은 시선처럼 그 눈빛이 묘하게 슬퍼 보였습니다. 지우는 문득 자신이 숨을 죽이고 있다는 걸 깨달았습니다. 숨소리가 들릴까봐, 심장 소리가 새어나갈까봐. 그 순간 문 안쪽의 그림자가 고개를 돌렸습니다. 그는 재빨리 몸을 돌렸습니다. 발끝이 미끄러졌고 작은 소리가 복도에 울렸습니다. 욕실 안의 불빛이 잠시 흔들렸습니다. 문이 살짝 열리더니 그녀의 목소리가 낮게 흘러나왔습니다. 지훈 씨, 거기 있어요? 심장이 얼어붙은 듯 했습니다. 아, 죄송해요. 수건 찾다가. 아, 거기 두었죠. 이따 챙겨드릴게요. 짧은 대답, 그리고 잠시의 침묵. 그녀의 목소리는 조용했지만 어딘가 떨리고 있었습니다. 지우는 방으로 돌아와 참았던 숨을 내쉬었습니다. 눈을 감아도 김서린 유리 너머 그녀의 실루엣이 아직 눈앞에서 사라지지 않았습니다. 그런 생각이 들었습니다. 그건 욕망이 아니었어. 그저 외로움이 내 안을 비추는 빛이었을 뿐이야. 하지만 그 빛은 이미 그의 가슴 속에 남아 쉽게 꺼지지 않았습니다. 아침 햇살이 부엌 유리창에 부서졌어요. 비가 갠 다음 날이라 공기가 유난히 맑았죠. 하지만 그 맑음 속에서도 둘 사이엔 말로 설명하기 힘든 불편한 온기가 흘렀어요. 정숙은 앞치마 끈을 고쳐매며 달걀말이를 조심스럽게 접시에 옮겼습니다. 조용한 손동작 하나하나가 어젯밤의 흔적을 덮는 듯 했어요. 그녀는 미소를 지으며 말했죠. 입맛이 좀 까다롭진 않죠? 젊은 사람들은 요즘 이런 반찬 안 좋아하던데. 지우는 고개를 살짝 숙였어요. 괜찮아요. 이런 게 좋아요. 오랜만이에요. 이런 집밥. 짧은 대화. 하지만 그 사이로 초침이 크게 울렸습니다. 식탁에 앉은 둘은 마치 서로의 그림자를 의식하는 사람들처럼 조심스러웠어요. 젓가락이 부딪히는 소리마저 숨소리보다 조용했죠. 정숙이 장조림을 덜어주며 소고기 좋아한다길래 했어요. 라고 말했을 때 지훈의 손끝이 덜컥 떨렸어요. 그는 고개를 들지 않았지만 눈앞에서 그녀의 손끝이 스치는 게 느껴졌죠. 어젯밤 욕실 불빛 아래 보였던 그 손이었습니다. 창문 너머로 바람이 불었어요. 커튼이 살짝 흔들리며 정숙의 머리카락 몇 가닥이 빛에 부서졌습니다. 지우는 괜히 물컵을 들며 시선을 돌렸죠. 그런데 그 순간 그녀가 부드럽게 웃었어요. 커피는 진하게 마시는 편이죠? 네, 그냥 아무렇게나 괜찮아요. 아무렇게나 괜찮은 사람이 제일 어려운 법이죠. 그녀의 말투엔 묘한 여운이 있었어요. 지우는 잠시 아무 말도 하지 못했죠. 식탁 위로 햇살이 점점 번졌습니다. 식사 시간은 길지 않았지만 그 짧은 시간 안에 수많은 생각이 지나갔어요. 어제 봤던 장면을 잊어야 하는데 그녀는 알고 있을까 내 시선을. 그는 조심스럽게 숨을 내쉬었죠. 그 숨결이 커피 향과 섞여 조용히 그녀 쪽으로 흘러갔어요. 식사를 마치고 그가 일어섰을 때 정숙이 살짝 고개를 들었어요. 오늘은 햇살 좋으니까 빨래 좀 널어야겠죠? 네, 그래요. 저도 도와드릴게요. 그녀는 고맙다는 듯 미소 지었어요.
하지만 그 미소가 너무 짧게 지나가 지우는 괜히 가슴이 먹먹했죠. 방으로 들어온 그는 문을 닫고 깊게 숨을 내쉬었어요. 그리고 다시 한번 그 손을 떠올렸습니다. 젖은 유리창 너머로 보였던 그 여름비 같은 손끝을요. 이제 정말 아무 일도 없었던 것처럼 지내야겠죠. 하지만 내 마음은 왜 이렇게 시끄럽지? 그는 창밖을 바라봤어요. 하늘은 맑았지만 가슴속 어딘가엔 여전히 비가 내리고 있었어요. 아침 공기가 눅눅했어요. 밤새 내린 비가 장독대 뚜껑을 두드리며 마당 한쪽 흙길에 작은 웅덩이를 남겼죠. 현관 옆 신발장 위엔 말리지 못한 우산이 기대어 있었어요. 우산 끝에서 떨어지는 물방울이 하루를 느리게 깨우고 있었죠. 정숙은 마루 끝에 쪼그려 앉아 장바구니 속을 들여다봤어요. 달걀 몇 개가 깨져 있었고 양파 한 망은 이미 물러 있었죠. 냉장고가 좀 휑하네요. 그녀가 손을 털며 일어났어요. 비는 오지만 마트는 가야겠어요. 혼자 들기엔 좀 무거우니까 같이 가요. 지우는 잠시 고개를 들었어요. 그녀의 말투는 담담했지만 그 안엔 묘하게 혼자 있고 싶지 않다는 기색이 묻어 있었죠. 괜찮아요. 제가 다녀올게요. 그녀는 웃으며 고개를 저었어요. 그럼 심심하잖아요. 비도 오는데 잠깐 바람 쐬자고요. 그 말이 괜히 따뜻하게 들렸어요. 지우는 천천히 신발을 꺼내 신었죠. 현관을 나서자 빗방울이 우산천을 세게 두드렸어요. 하나의 우산 아래 둘의 어깨가 아주 가까웠습니다. 지우는 괜히 숨을 골랐죠. 비냄새, 흙냄새, 그리고 그녀의 샴푸 향이 섞여서 묘하게 생생했어요. 정숙은 우산 손잡이를 조금 더 자신 쪽으로 당겼어요. 비가 생각보다 많이 오네요. 이럴 땐 괜히 따뜻한 국물이 생각나죠? 라면이요? 라면도 좋고 전 감자탕 쪽이 더 좋아요. 그녀는 웃었어요. 그런데 두 사람 먹기엔 좀 많죠? 지우는 미소를 삼켰어요. 그녀의 대화는 평범했지만 그 평범함이 오히려 마음을 간지럽혔죠. 마트 앞 주차장은 빗물로 반짝였어요. 차량 유리 위로 비가 흘러내리며 가로등 불빛이 흐릿하게 번졌죠. 자동문이 열리자 따뜻한 공기와 함께 각 구운 빵 냄새가 퍼졌어요. 냄새 좋네요. 지훈이 중얼대자 정숙이 작게 웃었어요. 이 냄새 나면 괜히 기분 풀리죠. 빵 굽는데 실패할 일도 없고요. 둘은 나란히 카트를 밀며 안으로 들어섰어요. 형광등 불빛이 희미하게 흔들리고 쇼핑카트가 바닥의 물자국 위를 지나갔죠. 채소 코너 앞 정숙은 토마토를 손끝으로 눌러봤어요. 이건 너무 물렀네요. 요즘 토마토는 겉만 반지르르 하죠. 지훈이 웃으며 말했다. 요즘 사람도 그렇죠. 겉만 반짝이는 경우 많잖아요. 그녀는 고개를 살짝 돌리며 그 말 생각보다 많네요. 하고 조용히 웃었어요. 그 짧은 웃음 속에 묘한 쓸쓸함이 스쳤죠. 라디오에서 흐르는 노래소리가 매장 천장 위로 번졌어요. 비 오는 날엔 마음이 조금 젖어도 괜찮아요. DJ의 목소리가 장바구니 속 식재료들 사이로 흘렀죠. 정숙은 소스병을 하나 집으며 말했습니다. 비 오는 날 이런 노래 들으면 사람 좀 이상해지죠. 괜히 예전 생각나고. 누가요? 그냥 옛날에 같이 밥 먹던 사람들. 그녀의 말끝이 잠시 흔들렸어요. 지우는 괜히 카트를 밀며 말했어요. 전 아직 그럴 만큼의 추억도 없어요. 그럼 만들어야죠. 정숙은 말끝에 살짝 미소를 띄웠어요. 비 오는 날 같이 장 본 것도 이제 추억 되겠네요. 계산대 앞엔 사람들이 줄 서 있었어요. 비에 젖은 신발에서
물방울이 바닥에 또각또각 떨어졌죠. 지우는 장바구니를 들며 말했어요. 이렇게 많이 샀네요. 살다 보면 뭐든 쌓이죠. 비우는 게 더 어렵더라고요. 그녀의 말투는 담담했지만 그 안엔 묵직한 세월이 묻어 있었죠. 집으로 돌아오는 길, 비는 여전히 굵었어요. 정류장 옆 나무에서 물방울이 떨어지고 아스팔트 위엔 자동차 불빛이 길게 늘어졌죠. 지우는 우산을 그녀 쪽으로 더 기울였어요. 그녀가 살짝 고개를 들어 말했습니다. 비 오는 날은 마음이 약해지죠. 괜히 그런 날 있잖아요. 누가 옆에 있었으면 싶고. 그 말에 지우는 숨을 고르며 대답했어요. 오늘은 그런 날인가 봐요. 그녀는 대답하지 않았어요. 다만 조용히 우산 아래 손끝이 스쳤죠. 집에 돌아와 장을 정리하고 나니 거실엔 와인 한 병이 남았어요. 내가 말했어요. 저녁에 이거 따요. 고기도 좀 사왔으니까. 좋아요. 제가 구울게요. 그녀가 잠시 그를 보며 웃었어요. 요즘 젊은 사람 요리도 하네요? 가끔이요. 누구 해줄 일은 없지만요. 그녀는 천천히 시선을 거두며 이젠 있겠죠. 하고 낮게 중얼거렸어요. 밤이 되자 빗소리가 다시 창문을 두드렸어요. 식탁 위엔 오늘 사온 사과가 반으로 잘려 있었죠. 칼끝이 과육을 스칠 때마다 얇은 향이 공기 속에 퍼졌어요. 그녀는 껍질을 길게 벗기며 중얼거렸어요. 이렇게 잘 벗겨질 때가 있어요. 뭐든 잘 풀릴 때가 있죠. 지우는 그 말에 고개를 들었어요. 그녀의 얼굴엔 빛이 비치고 있었죠. 빗소리보다 잔잔하게 가슴이 두 번 뛰었어요. 밤 공기가 유난히 고요했어요. 비가 그친 뒤의 집은 무겁게 젖은 흙냄새와 나무 냄새로 가득했죠. 거실 불빛은 희미했고 식탁 위에는 낮에 사온 와인병이 하나 열려 있었어요. 유리잔 2개, 그 사이에 놓인 초 한 개가 작게 흔들렸습니다. 정숙은 손수건으로 와인잔 가장자리를 닦았어요. 지훈이 와인병을 따자 펑하는 소리가 났어요. 지훈이 따라주는 와인을 받으며 그녀가 말했어요. 와인 같은 건 혼자선 잘 안 마셔요. 누가 옆에 있어야 맛이 나죠. 그녀의 말에 지훈은 잔을 들었어요. 오늘은 그럼 운 좋은 날이네요. 잔이 부딪히며 가벼운 소리를 냈습니다. 그 소리가 유난히 오래 남았죠. 잠시 후 둘 사이의 대화는 잔잔하게 이어졌어요. 요즘 학교는 어때요? 다시 다니니까 낯설어요. 친구들도 다 취업 준비하고 전 뒤늦게 다시 시작이라 좀 뒤처진 기분이랄까. 그녀는 잔을 돌리며 고개를 끄덕였죠. 늦게 피는 꽃도 많아요. 그게 더 오래 가기도 하고요. 지우는 고개를 숙였어요. 그녀의 말이 위로처럼 들렸지만 가슴 어딘가를 찔렀죠. 사실 그의 목소리가 낮아졌어요. 엄마가 돌아가시던 날 이후로 집이란 곳이 좀 낯설어졌어요. 정숙의 손이 멈췄습니다. 촛불이 살짝 흔들렸죠. 그날 병원에서 마지막으로 들은 말이 밥 먹었니? 였어요. 그게 끝이었어요. 그는 잔을 내려놓으며 미소를 지었어요. 그 말이 자꾸 생각나요. 아무렇지 않은 인사였는데 그게 마지막이 될 줄은 몰랐죠. 정숙은 한참 동안 아무 말도 하지 않았어요. 그녀의 시선이 천천히 촛불 쪽으로 향했죠. 그 말 참 따뜻하네요. 그녀의 목소리가 낮게 흔들렸어요. 저도 그랬어요. 어머니 돌아가실 때 마지막 말이 춥지 않냐였어요. 이상하죠? 그런 말이 자꾸 떠오르죠. 그녀는 조용히 손을 뻗어 지훈의 잔을 가볍게 채워줬어요. 손끝이 그의 손등에 닿았죠. 따뜻했어요. 누군가 그리울 땐 그리운 사람처럼 누군가를 닮은 사람을 찾게 돼요. 그녀의 말에 공기가 잠시 멈췄어요.
지우는 눈을 들었어요. 그녀의 눈빛이 촛불에 비쳐 작은 물결처럼 흔들리고 있었죠. 가끔 아주 잠깐이라도 그런 기분이 들어요. 그가 속삭였어요. 그냥 누군가가 나를 안아줬으면 좋겠다는 그 단순한 마음이요. 정숙은 그 말을 듣고 한참 동안 가만히 있었어요. 초의 불빛이 그들 사이를 오갔고 바람에 따라 그림자가 천천히 흔들렸죠. 그녀는 잔을 내려놓으며 작게 웃었어요. 사람이란 게 참 이상해요. 아무리 버텨도 누군가의 손이 한번 닿으면 마음이 무너져요. 그녀의 눈빛이 잠시 흔들렸습니다. 그리고 아주 조심스레 지훈의 손등 위에 손을 올렸어요. 살냄새와 와인 향이 뒤섞였죠. 심장이 한 박자 늦게 뛰었어요. 지훈은 그 손을 바라봤어요. 그 손엔 세월의 자국이 있었지만 그 안엔 따뜻한 온기가 고여 있었어요. 괜찮아요. 그녀의 목소리가 부드럽게 흘렀어요. 아무 말 안 해도 돼요. 그냥 오늘은 울어도 괜찮아요. 그의 눈에 고인 빛이 잔잔히 흔들렸죠. 그녀의 말이 아무 말보다 더 깊게 스며들었어요. 밤이 더 깊어졌어요. 창문 밖엔 여전히 물방울이 흘러내리고 거실의 촛불은 점점 짧아졌죠. 지우는 잔을 비우며 속삭였어요. 이상하죠. 오늘 처음으로 집이 좀 따뜻하다고 느꼈어요. 정숙은 미소 지었어요. 그 미소 속엔 오래된 슬픔과 다정함이 함께 있었죠. 그럼 됐어요. 이 집이 다시 따뜻해진 거면. 그 말이 눈물처럼 조용히 떨어졌어요. 밤하늘이 금세 무너졌어요. 천둥이 터지듯 소리를 내며 폭우가 마당의 고무 대야를 세게 두드렸죠. 거실 창문을 따라 물줄기가 줄지어 흘러내렸어요. 바람이 몰아치며 빗방울이 유리창을 때릴 때마다 집 전체가 숨을 쉬는 듯 흔들렸습니다. 정숙은 커튼을 붙잡고 창문을 닫았어요. 젖은 머리카락이 볼에 달라붙었죠. 요즘 날씨가 왜 이렇게 사납죠? 갑자기 천둥까지. 그녀는 말끝을 흐리며 탁자 위 리모컨을 눌렀지만 불이 깜빡이더니 꺼졌습니다. 정전이었어요. 집안이 순식간에 어두워졌죠. 밖에 번개가 잠시 거실을 하얗게 비쳤다가 사라졌어요. 그 짧은 빛 속에서 지우는 그녀의 어깨선을 젖은 앞머리를 봤어요. 정숙은 한참 동안 창문을 바라보다 조용히 촛불을 하나 꺼내 불을 붙였어요. 작은 불꽃이 깜빡이며 두 사람의 얼굴을 번갈아 비췄습니다. 이럴 땐 그냥 가만히 있는 게 제일이죠. 그녀가 조용히 말했어요. 그 말과 함께 천둥이 다시 크게 울렸어요. 촛불이 크게 흔들리고 그녀의 눈동자에 미세한 떨림이 스쳤습니다. 지훈 씨, 그녀의 목소리가 아주 낮았어요. 사람이 왜 이렇게 미련할까요? 이제 다 지난 일인데도 잊는 게 이렇게 어렵네요. 그녀는 천천히 숨을 내쉬었어요. 손끝이 촛불을 덮을 듯 가까워졌다가 멈췄습니다. 지훈 씨 아빠가 다른 여자와 함께 있는 걸 봤어요. 그날이 아직도 머릿속에 남았어요. 그 여자가 웃던 소리, 그 손끝 하나까지도. 그녀의 목소리가 갈라졌어요. 그땐 그냥 울었어요. 아무 말도 못하고 그냥 울음이 먼저 나오더라고요. 지우는 아무 말도 할 수 없었어요. 바깥의 비가 유리창을 세차게 때렸죠. 그 소리 사이로 그녀의 억눌린 숨소리가 들렸어요. 괜찮아요. 그가 낮게 말했어요. 이젠 그만 잊어요. 이젠. 그녀가 고개를 들었어요. 잊는 게 그렇게 쉬웠으면 내가 이렇게 살고 있겠어요? 그녀의 눈에 빛이 번졌어요. 마침내 눈물이 터졌어요. 나도 그냥 누군가 내 옆에 있었으면 좋겠다는 생각을 했어요. 그게 그렇게 큰 죄인가요?
지우는 자리에서 천천히 일어났어요. 그녀의 어깨가 떨리고 있었죠. 한 발, 두 발, 폭우 소리 속을 뚫고 다가가 그녀 앞에 섰어요. 조용히 손을 내밀었죠. 그녀는 그 손을 바라보다가 마침내 두 손으로 자신의 얼굴을 감쌌어요. 보지 말아요. 그녀가 흐느꼈어요. 이런 모습 보기 싫을 거예요. 그는 대답하지 않았어요. 그저 그 두 손 위에 자신의 손을 포개었어요. 그 순간 모든 소리가 멈춘 듯 했어요. 바람, 천둥, 빗소리, 심장소리 모두 한데 섞여 한 가지 감정이 되었죠. 그녀의 어깨가 그의 품으로 떨어졌어요. 살냄새와 향초의 냄새가 뒤섞였고 그의 팔에 닿은 그녀의 체온이 천천히 깊게 스며들었어요. 정숙은 울면서도 말했어요. 이러면 안 되는 거죠? 알아요. 근데 오늘은 그냥 이대로 있게 해줘요. 지우는 아무 대답도 하지 않았어요. 다만 그녀의 머리 위로 손을 얹고 가만히 오래 숨을 쉬었어요. 폭우는 그치지 않았고 거실엔 아직도 촛불이 타고 있었어요. 벽에 흔들리는 그림자 두 개가 마치 하나의 그림처럼 겹쳐졌습니다. 그녀의 울음은 천천히 잦아들었어요. 그 잔향이 빗소리와 함께 공기 속을 떠돌았죠. 그는 속삭였어요. 괜찮아요. 오늘만은 그냥 울어요. 그녀는 고개를 그의 어깨에 묻었어요. 그 어깨가 젖어갔지만 누구도 그걸 닦으려 하지 않았죠. 그 밤 폭우 속에서 울던 그 목소리가 아직도 귀에 남아 있었어요. 그 울음이 나의 숨소리와 닮아 있었죠. 낯선 폭우는 여전히 창문을 두드리고 있었어요. 거실엔 아직도 한 자락의 불빛이 남아 있었죠. 그 촛불은 이미 반 이상 짧아져 있었어요. 정숙의 머리카락 끝은 젖은 듯 했고 눈가엔 아직 마르지 않은 눈물이 번져 있었어요. 그녀의 손이 지훈의 팔 위에 머물렀죠. 그 손끝이 조금 떨리고 있었어요. 고마워요. 그녀가 아주 낮게 말했어요. 이렇게 누군가 옆에 있는 게 참 오랜만이에요. 그녀의 목소리가 촛불처럼 흔들렸어요. 지훈은 대답하지 않았어요. 그저 조심스레 고개를 들어 그녀를 바라봤어요. 그녀의 얼굴이 너무 가까웠어요. 빛이 흔들릴 때마다 그녀의 눈동자가 붉은 유리처럼 반짝였죠. 지우는 천천히 숨을 들이켰어요. 그 향기 속에는 와인, 향초, 그리고 그녀의 체온이 섞여 있었어요. 그는 자신도 모르게 손을 들어 그녀의 뺨에 닿았어요. 그녀의 눈이 크게 떨렸어요. 한순간이었어요. 촛불이 바람에 흔들리고 공기 속의 시간이 멈춘 듯 고요했죠. 지훈의 시선이 그녀의 눈에서 입술로 천천히 옮겨졌어요. 그리고 아주 짧게 그의 입술이 그녀의 입가에 닿았어요. 와인 향이 섞여 들어왔어요. 숨결이 맞닿은 그 순간 둘의 심장이 동시에 뛰었어요. 세상이 잠시 정지한 듯 했죠. 하지만 그 짧은 순간이 지나자 정숙은 눈을 감고 고개를 돌렸어요. 그녀의 손이 그의 가슴을 밀어냈어요. 안 돼요. 그녀의 목소리가 터져나왔어요. 이건 아니에요, 지훈 씨. 지훈은 숨이 막혔어요. 저는 그냥 당신이 외로워 보여서. 그 말이 더 아파요. 그녀가 속삭였어요. 당신이 나를 불쌍히 여긴다면 그건 사랑이 아니에요. 그녀는 잠시 숨을 골랐어요. 우린 선을 넘어버렸어요. 지금 돌이키지 않으면 서로 망가질 거예요. 지우는 그녀를 바라봤어요. 그녀의 눈가엔 아직 눈물이 맺혀 있었어요. 하지만 그 눈빛 속엔 결심이 있었죠. 지훈 씨는 젊어요. 나보다 좋은 사람 만날 수도 있고요. 그녀의 말이 잔잔히 흘렀어요. 나는 이제 뒤를 돌아볼 사람이고요. 잠시 침묵이 흘렀어요.
창문 밖에서 천둥이 멀리서 굴러왔어요. 촛불이 마지막 흔들림을 남기며 작게 타올랐어요. 그리고 꺼졌죠. 방 안은 완전히 어두워졌어요. 정숙은 일어나 창문 쪽으로 걸어갔어요. 그녀의 발소리가 나무 바닥을 조용히 스쳤어요. 오늘 일은 그냥 꿈이었어요. 그녀가 창가에 서서 말했어요. 그렇게 기억해요. 지우는 아무 말도 하지 못했어요. 그녀의 뒷모습이 촛불의 잔향처럼 남아 있었어요. 그는 손끝으로 입술을 천천히 닿은 자리를 스쳤어요. 그곳에 남은 온기가 아직 사라지지 않았어요. 꿈이라면 왜 이렇게 생생할까? 그의 생각이 비냄새와 함께 흔들렸어요. 밤은 길었어요. 새벽으로 넘어가던 시간, 창문 위로 희미한 빛이 번졌죠. 그녀는 부엌불을 켜지 않았어요. 그저 조용히 커피포트를 올렸죠. 물 끓는 소리, 그게 유일한 대화처럼 들렸어요. 그녀는 혼잣말하듯 중얼거렸어요. 사람 마음은 참 잔인하죠. 따뜻함이 죄가 되는 순간이 있으니까. 그 말이 벽에 부딪혀 돌아왔어요. 입맞춤은 짧았고 침묵은 길었어요. 그날의 불빛은 꺼졌지만 눈을 감으면 여전히 남아 있었죠. 아침 햇살이 창문을 스쳤어요. 비가 그친 다음 날이었죠. 빗자국이 남은 창문은 아직 희미하게 젖어 있었어요. 부엌에선 냄비가 조용히 끓고 있었고 밥솥에 김이 천천히 올라오며 공기를 따뜻하게 감쌌어요. 정숙은 아무 말 없이 식탁 위 그릇을 하나씩 내려놓았어요. 손끝이 느리게 움직였죠. 그 움직임엔 무언가 마무리되는 사람의 조심스러움이 담겨 있었어요. 지우는 방 안에서 가방을 열고 옷을 하나씩 접었어요. 티셔츠, 바지, 그리고 책상 위에 놓인 사진 한 장. 그 사진 속엔 아버지와 어머니, 그리고 어린 자신이 웃고 있었죠. 그 웃음이 너무 멀게 느껴졌어요. 그는 가만히 사진을 바라보다 천천히 가방 속에 넣었어요. 이제 이 집을 떠나야겠다. 그 생각이 들자 가슴 한쪽이 묘하게 비어졌죠. 식탁 위엔 따뜻한 된장국 냄새가 퍼져 있었어요. 그 향이 마치 머물러도 된다는 말처럼 느껴졌지만 지우는 고개를 들지 않았어요. 정숙은 조용히 말했어요. 오늘은 일찍 나가요? 네. 학교에 들를 게 있어서요. 그녀는 짧게 고개를 끄덕였어요. 그래요. 가끔은 멀리 가는 게 필요하죠. 그 말 한마디가 비처럼 조용히 떨어졌어요. 가방을 메고 현관으로 향할 때 그는 문득 뒤를 돌아봤어요. 식탁 위엔 하얀 편지 한 장이 놓여 있었어요. 노란 접시 옆 방금 내려놓은 듯한 자리였죠. 지훈 씨에게 짧게 적힌 글씨. 그 필체는 정숙의 목소리처럼 단정하고 조용했어요. 그는 잠시 망설이다 편지를 열었어요. 지훈 씨, 이 편지를 읽을 때쯤이면 아마 당신은 벌써 현관문 앞에 서 있겠죠. 이상하게도 어제의 일이 꿈처럼 느껴져요. 하지만 그 꿈 덕분에 잠깐이라도 살아있다는 실감이 났어요. 사람 마음이란 게 참 이상하죠. 따뜻함이 필요한 순간엔 늘 늦게 찾아오고 잡으려 하면 이미 젖어버린 손끝 같아요. 지훈 씨, 당신이 나를 불쌍히 여기지 않아서 고마웠어요. 그리고 나를 여전히 한 사람으로 봐줘서 그게 참 고마웠어요. 부탁이 있어요. 이 일은 죄가 아니라 우리 둘의 조용한 계절이었다고 기억해줘요. 비 오는 날 우리가 함께 썼던 우산 아래의 냄새처럼요. 정숙. 편지를 다 읽고 나서 지우는 한참 동안 아무 말도 하지 못했어요. 햇살이 식탁 위에 떨어지고 그 위로 글씨 그림자가 흔들렸죠. 그는 편지를 접어 가슴에 넣었어요. 그 안의 종이 결이
심장 박동에 맞춰 미세하게 떨렸어요. 계절이라면 다시 돌아올 수도 있겠죠. 그런 생각이 잠시 스쳤지만 곧 사라졌어요. 현관문을 여니 햇살이 따갑게 내리쬐었어요. 마당의 흙은 여전히 젖어 있었고 빗물은 천천히 말라가고 있었죠. 그는 우산을 챙기지 않았어요. 오늘은 비가 오지 않을 것 같았죠. 하지만 마음 한켠엔 아직 젖은 자국이 남아 있었어요. 그는 고개를 들어 하늘을 바라봤어요. 그 하늘이 마치 그녀의 눈빛처럼 고요했어요. 몇 달이 흘렀어요. 초여름 바람이 다시 불고 있었죠. 지우는 남해의 항구 근처 작은 도서관 앞에 서 있었어요. 유리문에 붙은 낡은 포스터, 사진전 빛이 머물던 곳. 그 포스터엔 익숙한 필체로 적힌 이름이 있었어요. 사진 지운. 그는 조용히 문을 열었어요. 실내엔 파도 소리 대신 낡은 에어컨이 내뿜는 바람 소리만 들렸어요. 벽에는 남해 바다와 골목, 그리고 이름 없는 마을 사람들의 사진이 걸려 있었죠. 사진 속에는 햇살이 가득했지만 그 안의 공기는 묘하게 쓸쓸했어요. 그는 천천히 걸으며 한 장의 사진 앞에 멈췄어요. 비 내리던 날의 눈빛. 사진 속엔 우산 아래에서 바라보던 그녀의 옆모습이 담겨 있었어요. 빗방울, 어깨, 그리고 눈빛. 지우는 오래도록 그 사진 앞에 섰어요. 손끝이 미세하게 떨렸어요. 그 사진, 나도 좋아해요. 그 익숙한 목소리가 조용히 그의 등 뒤에서 들려왔어요. 그는 천천히 돌아봤어요. 정숙이 서 있었어요. 얇은 흰 셔츠, 햇빛에 눈을 조금 찡그린 얼굴. 시간은 흘렀지만 그녀의 눈빛은 여전히 부드럽고 단정했죠. 와줘서 고마워요. 그녀가 먼저 말했어요. 당신 사진이 여기까지 올 줄은 몰랐어요. 지우는 웃었어요. 그날의 비를 찍고 싶었어요. 그 우산 아래 있었던 순간도요. 그녀는 잠시 고개를 숙였어요. 그날은 잊은 줄 알았는데 이렇게 다시 만나네요. 둘은 나란히 전시장을 걸었어요. 정숙은 사진 하나하나를 바라보며 말했습니다. 당신은 사진 찍을 때 참 조용했죠. 그때도 늘 뒤에서 빛을 쫓던 사람이었어요. 빛이 아니면 사람 얼굴이 안 보여요. 그가 대답했어요. 누군가의 눈빛을 찍으려면 그 사람을 오래 바라봐야 하죠. 그녀가 웃었어요. 그 말 여전하네요. 그 짧은 웃음이 전시장 안 공기처럼 잔잔히 흘렀어요. 밖으로 나오자 바람에 소금 냄새가 섞여 있었어요. 항구의 파도는 부서지고 갈매기 소리가 멀리서 들렸죠. 정숙은 잠시 멈춰서서 바다를 바라봤어요. 여긴 내가 잠시 지내던 곳이에요. 도시도 사람도 멀리 두고 싶어서. 이제 괜찮아요? 그녀는 고개를 끄덕였어요. 괜찮아요. 이젠 누가 없이도 아침을 열 수 있으니까요. 그 말에 지우는 미소 지었어요. 그래도 혼자는 여전히 낯설죠. 그녀가 그를 바라봤어요. 지훈 씨도 아직은 여행 중이죠? 그런가 봐요. 길 위에 서면 어딘가로 다시 가야 할 것만 같아요. 그들은 근처 카페로 향했어요. 창가 자리에 앉자 바다가 한눈에 들어왔어요. 정숙이 말했습니다. 이 바다 새벽엔 하얗게 빛나요. 그럴 땐 잠깐 마음이 다 씻기는 것 같죠. 지우는 창문 밖을 바라봤어요. 그럼 내일 새벽에 보러 갈까요? 그녀가 고개를 들었어요. 내일요? 여기까지 왔는데 그 바다를 안 보고 돌아가면 아쉽잖아요. 그녀는 잠시 그를 바라보다 부드럽게 웃었어요. 그럴까요? 그럼 내일은 그 새벽을 같이 봐요. 창문 너머로 햇살이 들어왔어요. 커피 향이 퍼지고 탁자 위엔 그녀의 손이 잠시 그의 손등을 스쳤죠.
짧은 순간이었지만 그 터치 하나로 수많은 말이 전해졌어요. 그녀의 손끝이 한때 젖어있던 시간들을 조용히 닦아내는 것 같았어요. 바람이 잦아든 밤이었어요. 남해의 바다는 조용했고 둘은 정숙의 별빛 민박집에 머물렀어요. 오래전 정숙이 머물렀던 곳인데 지금은 주인이 되었답니다. 민박집 창문 너머로 파도 대신 벌레 소리만 들렸죠. 식탁 위엔 저녁에 마시다 남은 와인잔 2개. 그 사이에 열지 않은 봉투 하나가 놓여 있었어요. 정숙은 손끝으로 그 봉투를 가만히 만졌어요. 봉투 가장자리가 오래된 종이처럼 거칠었죠. 지훈 씨, 그녀의 목소리가 낮게 깔렸어요. 오늘은 이 얘기를 해야 할 것 같아요. 지훈은 그녀를 바라봤어요. 그녀의 눈빛엔 결심이 있었어요. 당신 아버지, 그분은 나와 결혼하기 전에 이미 다른 여자와 살고 있었어요. 그녀의 말이 느리게 흘러나왔어요. 결혼식은 없었죠. 하지만 혼인신고는 했었대요. 그 여자가 먼저 했대요. 지훈 씨 아버지의 재산 때문이었어요. 지훈의 손이 잔을 놓쳤어요. 유리잔이 바닥에 부딪혀 낮게 울렸죠. 아버지가 알고 있었어요? 알았어요. 정숙은 고개를 떨궜어요. 그분이 그 여자를 떼어내려고 나한테 먼저 다가왔어요. 이혼 신고를 해야 혼인 신고가 가능하다는 걸 그때는 정말 몰랐어요. 그 사람이 이미 다른 이름으로 결혼 서류를 낸 상태였다는 것도요. 그녀는 손끝으로 식탁 위를 문질렀어요. 결혼이라는 게 서류 한 장으로 이렇게 엉킬 줄은 몰랐죠. 그녀는 한숨을 내쉬며 말했습니다. 결혼식은 했지만 혼인신고는 미뤘어요. 왠지 이건 진짜 결혼이 아니란 생각이 들었어요. 지우는 아무 말도 하지 않았어요. 하지만 그 말들이 머릿속을 뒤흔들었죠. 지금까지의 모든 장면이 하나씩 새롭게 이어졌어요. 그가 중얼거렸어요. 그래서 아버지 장례식 때 당신이 아무 말도 안 했던 거군요. 정숙은 고개를 끄덕였어요. 그 사람은 끝내 나를 아내로 부르지 않았어요. 이 집의 여자로 살았을 뿐이었죠. 그녀의 손이 무릎 위에서 떨렸어요. 그래서 늘 낯설었어요. 당신이 나를 새어머니라 부를 때마다 그 말이 내게 낯설었죠. 지우는 천천히 숨을 내쉬었어요. 손끝이 미세하게 떨렸어요. 저도 알고 있었어요. 지훈이 말했습니다. 아버지한테 그 여자가 있었다는 걸요. 돈 때문에 엮였다는 것도요. 근데 아무 말도 못했어요. 그는 잠시 말을 멈추었어요. 아버지가 그 여자를 버리기 위해 당신을 이용한 거란 걸 알아도 말할 수가 없었어요. 당신이 모르는 게 나았으니까. 정숙이 고개를 들었어요. 눈동자가 흔들렸어요. 그럼 그동안 알고 있었던 거예요? 지우는 고개를 끄덕였어요. 네. 당신이 얼마나 억울했을지, 얼마나 외로웠을지 알면서도 그저 바라만 봤어요. 그의 목소리가 낮게 떨렸어요. 그래서 아마 그때부터였던 것 같아요. 당신을 불쌍히 여긴 게 아니라 지켜주고 싶었어요. 그게 사랑으로 변한 걸 깨닫기도 전에. 정숙은 조용히 눈을 감았어요. 그녀의 입술이 아주 작게 떨렸어요. 나도요. 그 말 한마디에 공기가 멈췄어요. 나도 어느 순간부터 당신이 아들로 보이지 않았어요. 그게 얼마나 큰 죄인지 알아요. 그래서 도망쳤고, 그래서 아무 말도 안 했어요. 그녀는 손끝으로 식탁 위에 물방울을 닦았어요. 이제 와서 생각하면 우린 서로를 오해하고 있었던 거죠. 오해요? 서로가 모르는 줄 알았잖아요. 당신은 내가 아버지를 진심으로 사랑한 줄 알았고, 나는 당신이 그날의 일을 후회한다고 믿었고, 그녀의 눈에 눈물이 맺혔어요. 근데 아니었어요. 우린 둘 다 알고 있었죠. 단지 말하지 않았을 뿐.
정적이 길게 흘렀어요. 밖에서는 바람이 지나가며 바다의 짠 내음이 스며들었어요. 지훈이 낮게 말했습니다. 이제 어떻게 해야 할까요? 정숙은 눈을 들어 그를 바라봤어요. 이제야 제대로 시작인 것 같아요. 우린 이제 거짓이 없잖아요. 그녀는 아주 천천히 손을 내밀었어요. 그 손은 더 이상 불안하게 떨리지 않았어요. 지훈이 그 손을 잡았어요. 그리고 조용히 말했습니다. 이제 도망치지 않아요. 창문 밖엔 달빛이 부드럽게 흘렀어요. 정숙의 눈동자에 그 달빛이 비쳤고 그 빛이 두 사람의 손 위에 번졌어요. 그녀가 속삭였어요. 우린 죄가 아니에요. 다만 너무 늦게 만난 사람들일 뿐이죠. 그 말이 공기 속에 번졌어요. 와인 향이 천천히 희미해지고 밤은 고요하게 길어졌어요. 성당의 종소리가 천천히 퍼졌어요. 남해의 작은 언덕 위 흰 벽돌로 된 성당엔 하얀 꽃과 바닷바람이 함께 스며들고 있었죠. 지우는 검은 양복을, 정숙은 단정한 아이보리 원피스를 입고 서 있었어요. 손에는 조그만 들꽃 한 다발. 신부의 눈가에 햇살이 스쳤어요. 이제 웃어요. 지훈의 말에 정숙이 작게 웃었죠. 신부님이 두 사람의 손을 맞잡으며 조용히 축복했어요. 이제부터 서로의 온기로 하루를 지탱하세요. 그 말이 성당 천장에 부딪혀 부드럽게 울렸어요. 며칠 뒤 둘은 동사무소 창구 앞에 나란히 서 있었어요. 직원이 웃으며 서류를 넘겼죠. 축하드립니다. 두 분은 이제 부부로 등록되셨습니다. 그 짧은 말에 정숙은 잠시 숨을 멈췄어요. 지훈의 손이 조용히 그녀의 손을 감쌌죠. 그 온기가 오래 기다렸던 계절처럼 따뜻했어요. 그날 밤 민박집엔 바람이 잔잔했어요. 창문 밖엔 파도 소리와 풀벌레 울음뿐. 둘은 말없이 같은 침대 위에 앉아 있었어요. 불빛이 천천히 줄어들고 방 안의 공기는 숨결로 가득했죠. 지훈이 그녀의 머리카락을 손끝으로 쓸어 넘겼어요. 그녀는 눈을 감고 그의 손길을 그대로 받아들였어요. 촛불이 흔들렸고 그 불빛이 벽을 타고 흘렀죠. 그들은 아무 말도 하지 않았지만 긴 시간 참아왔던 모든 감정이 그날 밤의 공기 속에서 천천히 녹아내렸어요. 파도 소리가 멀어질 때쯤 세상은 조용했고 그들의 숨소리만 남았어요. 그날 밤 민박집 작은 방 안엔 향기 나는 촛불이 켜져 있었어요. 은은한 조명은 벽에 그림자를 드리웠고 창문은 조용히 닫혀 있었습니다. 밖엔 바닷바람을 타고 잔비가 조용히 흘러내리고 있었어요. 소리도 없이 마치 마음이 스며드는 속도로 정숙은 말없이 흰 원피스를 벗어 의자에 조심스레 걸었어요. 지우는 뒤에서 조용히 다가가 그녀의 머리카락을 부드럽게 쓸어 넘겼죠. 그 손끝엔 서두름도 탐욕도 없었습니다. 그저 오래 기다려왔던 사람의 조심스러움과 지켜주고 싶은 마음만이 있었어요. 그녀의 목선 위로 촛불 그림자가 가볍게 흔들렸고 지훈의 숨결이 그리움처럼 다가왔습니다. 가슴 깊이 묘한 울림이 왔어요. 처음으로 아무것도 가리지 않은 채 서로를 바라보았습니다. 옷깃이 스치는 거리, 숨결이 맞닿는 온도, 체온이 조용히 밀려왔어요. 지훈의 손끝이 정숙의 어깨에 닿았고 그녀는 잠시 눈을 감았어요. 그건 허락이었어요. 말하지 않아도 되는 신호였죠. 작은 화산이 천천히 온몸을 데우듯 오랫동안 꾹 눌러왔던 감정이 숨결을 타고 올라왔습니다. 천둥이 멀리서 작게 울렸고 방 안의 불빛이 잠시 깜빡였어요. 괜찮아요? 그가 조용히 물었어요. 응. 그녀의 대답엔 오랜 망설임 끝에 도착한 단단한 용기가 담겨 있었어요. 정숙 씨,
지훈이 그녀의 이름을 불렀어요. 그 이름을 부르는 그의 목소리는 작은 기도 같았고 오래도록 참았던 사랑의 언어였어요. 정숙은 눈을 떴고 지훈은 그녀의 뺨에 조심스레 입을 맞췄어요. 그 입맞춤은 살레음처럼 은은했고 그녀의 허리에 감긴 손이 서로의 외로움을 부드럽게 감쌌죠. 방 안은 조용했지만 숨소리와 촛불의 파르르한 떨림, 그리고 가슴 아래에서 퍼지는 온기로 가득 찼습니다. 몸이 닿을 때마다 시간이 느리게 흘렀고 그 떨림은 서로를 안고 묻고 감싸는 움직임이 되었어요. 어쩌면 이건 진짜 시작일지도 몰라. 세상이 아무도 모르게 단 둘만의 결혼식 밤, 사랑받는다는 감각이 이토록 따뜻하고 조용할 수 있다는 걸 처음으로 알게 됐어요. 창밖의 비는 새벽까지 조용히 내렸어요. 붉은 지붕 아래 두 사람은 나란히 누워 긴 밤을 조용히 지나고 있었어요. 잠은 오지 않았지만 눈을 감으면 서로의 숨결이 느껴졌습니다. 그들은 아주 낮은 목소리로 서로의 이름을 불렀어요. 정숙 씨, 지훈 씨. 그 짧은 부름 속에 모든 마음이 담겨 있었어요. 눈물도 숨결도 이제는 감추지 않아도 되는 밤이었죠. 우리 이제 떨어지지 말아요. 그 말에 서로의 숨이 조금 더 가까워졌습니다. 처음으로 우리라는 단어가 아무런 망설임 없이 입안에서 흘러나왔어요. 계절이 바뀌어 정숙의 민박집에도 초여름이 왔어요. 창문 틈 사이로 초여름 햇살이 조용히 스며들었어요. 민박집 마루 끝 얇은 레이스 커튼이 살랑거리며 흔들리고 그 방 안엔 두 사람의 숨결이 나란히 흐르고 있었어요. 정숙이 먼저 눈을 떴어요. 지우는 그녀 옆에서 팔베개를 한 채 조용히 숨을 쉬고 있었죠. 햇살이 이마에 내려앉자 그녀는 한 손을 들어 지훈의 눈가를 조심스레 쓸어내렸어요. 여보, 아직 자는 거야? 그 말을 들은 듯 지훈이 눈을 떴어요. 서로의 시선이 조용히 마주쳤죠. 아니, 깼어. 근데 여보, 얼굴 보니까 다시 자고 싶어졌어. 정숙은 웃으며 고개를 돌렸어요. 지훈은 그녀의 이마에 부드럽게 입을 맞췄어요. 좋은 아침이에요, 여보. 오늘도 당신 옆이라 좋다. 지훈은 먼저 일어나 부엌으로 향했어요. 앞치마를 두르고 빵을 굽고 달걀을 반숙으로 익히고 포트에선 커피가 조용히 끓었죠. 작은 병 속 무화과 잼은 햇살을 받아 투명하게 반짝이고 있었어요. 그건 정숙이 제일 좋아하는 맛이었어요. 자기, 오늘은 무화과예요. 조금 더 진하게 졸였지. 정숙은 식탁에 앉아 토스트에 잼을 얇게 펴발랐어요. 한 입 베어 물고 눈을 가늘게 뜨며 고개를 끄덕였죠. 어쩜 이렇게 맛을 고르게 만들어? 당신 진짜 반칙이야. 지우는 웃으며 그녀 뒤로 다가가 설거지를 하려 했지만 정숙이 조용히 일어나 그의 허리를 뒤에서 감싸 안았어요. 그 백허그엔 따뜻한 계절과 긴 기다림이 담겨 있었어요. 정숙은 그의 귓가에 속삭였죠. 이 향기, 이 손길, 당신이 내 아침이라서 정말 다행이야. 지우는 고개를 숙여 그녀의 팔을 꼭 안았어요. 정숙은 그 틈에 목덜미에 작게 입맞춤을 남겼어요. 쪽, 쪽쪽. 계란 다 타겠어요, 여보. 계란보다 자기 살결이 더 노릇노릇한걸. 그 말에 정숙은 웃음을 터뜨렸고 지우는 고개를 숙여 그녀의 볼을 부드럽게 눌렀어요. 그날 오후 두 사람은 시장에 장을 보러 갔어요. 지훈이 손을 내밀면 정숙은 자연스럽게 그 손을 잡았고 골목을 걸을 땐 팔짱을 꼈어요. 떡볶이 앞에서 정숙이 한 입 먹다 붉은 양념을 입가에 살짝 묻히자
지우는 말없이 그녀의 입가를 손끝으로 닦았어요. 그리고 그 손가락을 조심스럽게 자기 입에 가져가 살짝 핥았어요. 자기 맛이야. 여보, 정숙은 얼굴을 붉히며 고개를 돌렸고 떡볶이집 사장은 그 모습을 보며 툭 말했어요. 어유, 신호는 좋지. 아주 드라마 찍네. 그러자 옆에서 김치를 고르던 할머니가 팔짱을 끼고 푸근하게 웃으며 말했어요. 사랑은 나이 안 보고 오는 거야. 늦게 올수록 깊은 거고. 돌아오는 길 지우는 그녀 손을 꼭 잡았어요. 정숙은 팔짱을 더 깊이 끼며 말했죠. 자기야, 우리 진짜 부부 같지 않아? 아니지. 우린 진짜야, 여보. 그 말에 정숙은 입꼬리를 살짝 올렸고 지우는 그 미소를 오래도록 눈에 담았어요. 민박집 마당 앞까지 두 사람의 손은 한 번도 풀리지 않았어요. 여보라는 호칭이 입에 붙기까지 많은 계절이 필요했어요. 하지만 이제는 그 이름 말고는 부를 수 없는 사람. 그게 바로 자기였어요. 며칠 후 민박집 뒤뜰 작은 정원에서 정숙은 앉은 채 조용히 숨을 골랐어요. 복부는 조심스럽게 부풀어 있었고 지우는 그 곁에 무릎을 꿇고 앉아 두 손으로 그녀의 배를 감싸쥐었죠. 여보, 정말 우리 아기야? 병원에서 심장 소리 들었어. 조그만 심장이 또각또각 뛰더라. 그 말에 지훈의 눈가가 붉어졌어요. 그는 입을 다물고 있다가 조용히 정숙의 배에 입을 맞췄어요. 꼬마야, 우리가 얼마나 너를 기다렸는지 아니? 정숙은 웃으며 속삭였어요. 지훈 씨가 지어줬던 그 이름 기억나요? 응. 은별이, 은은하게 빛나는 별, 밤하늘에서 제일 따뜻한 별. 민박집 마루 한켠 아기용 흔들 침대가 놓이고 은별이를 위한 작은 손뜨개 장난감이 하나둘 쌓여갔어요. 그날 이후 마을 사람들은 인꼬 부부라는 말 대신 이제는 젊은 아기 엄마, 아기 아빠라고 둘을 부르기 시작했죠. 그 말에 정숙은 부끄럽게 웃으며 지훈의 손을 조용히 잡았어요. 이제 우리 진짜 가족이네, 자기. 응. 은별이까지 셋이서 매일 아침을 맞이하자, 여보. 지우는 요즘 카메라를 손에서 놓지 않았어요. 민박집 앞마당, 텃밭, 정원, 바다. 매일 같은 풍경이었지만 매번 새로웠어요. 그는 매일 아침 카메라로 짧은 브이로그를 찍었어요. 오늘의 바람은 조금 차갑습니다. 정숙 씨는 감귤꽃을 따러 갔어요. 은별이는 곧 유모차에서 깰 테죠. 영상 속 그의 목소리는 조용하고 다정했어요. 그의 영상이 하나둘 SNS에 올라가자 사람들은 남의 부부의 일상이라며 댓글을 달기 시작했어요. 이 집 분위기 너무 따뜻해요. 저 부부 진짜 행복해 보여요. 아이 이름이 은별이라니 예쁘네요. 조회수는 어느새 수십만을 넘겼고 민박집은 전국에서 손님이 찾아오기 시작했어요. 정숙은 부엌 창문 너머로 지훈이 카메라를 들고 웃는 모습을 바라봤어요. 그 웃음이 세상의 모든 햇살을 모은 듯 환했죠. 자기, 오늘도 찍어요? 응. 오늘은 손님 인터뷰도 해보려고. 정숙은 웃으며 앞치마를 매만졌어요. 내가 커피 내려줄게. 영상엔 따뜻한 냄새가 나야 하잖아요. 그녀의 말에 지우는 웃었어요. 그래요, 여보. 오늘은 커피향으로 시작하자. 커피 향이 마당으로 흘러가고 아기 은별이의 웃음소리가 뒤뜰에서 들렸어요. 그 작은 웃음 하나가 마을 전체를 밝히는 빛 같았죠. 그날 저녁 민박집 마당으로 마을 이장이 찾아왔어요. 짙은 모자챙을 벗으며 활짝 웃었죠. 지훈 씨, 정숙 씨, 요즘 손님도 많고
영상도 유명하다면서요. 지훈이 머쓱하게 웃었어요. 그냥 소소하게 찍는 거예요, 이자님. 소소하긴. 덕분에 우리 마을 이름이 전국에 나갔다니까. 그래서 이번 주 토요일에 마을 축제 하려고 별빛 민박도 같이 참여해줘요. 정숙은 놀라며 웃었어요. 우리가요? 그럼요. 은별이 돌도 다가온다면서요. 같이 하면 딱 좋잖아요. 그 말에 정숙의 눈가가 살짝 젖었어요. 그녀는 고개를 끄덕이며 말했죠. 좋아요. 이젠 우리도 이 마을의 사람이니까요. 며칠 뒤 마을 잔치가 열렸어요. 항구 쪽 공터엔 등불이 줄지어 걸리고 아이들이 뛰어다녔어요. 테이블 위엔 마을 어르신들이 담근 김치, 어제 잡은 생선구이, 정숙이 만든 감귤 파운드 케이크가 놓였죠. 지우는 카메라를 들고 하나하나 촬영했어요. 오늘은 우리 마을의 축제입니다. 사람의 온기가 얼마나 따뜻한지 지금 이 화면 속에 다 담길까요? 마이크가 스피커로 연결되자 사람들이 박수를 쳤어요. 정숙은 손에 들꽃다발을 들고 무대 위로 올라갔어요. 우리를 이 마을 가족으로 받아주셔서 고맙습니다. 이 집의 이름처럼 별빛처럼 오래 비추며 살게요. 사람들은 환하게 웃었고 밤하늘엔 폭죽이 터졌어요. 은별이는 놀란 듯 웃으며 두 팔을 휘저었고 지우는 그 모습을 카메라에 담았어요. 렌즈 속에서 별빛과 불빛, 사람들의 웃음이 하나의 풍경으로 겹쳐졌습니다. 그날 밤 정숙과 지우는 마루에 나란히 앉았어요. 별이 가득한 하늘 아래 은별이는 아기 침대에서 잠들어 있었죠. 자기야, 우리 진짜 많이 변했지? 응, 예전엔 서로 숨기던 마음이었는데, 이젠 다 세상이 알고 있네. 정숙은 고개를 그의 어깨에 기대었어요. 지우는 미소 지으며 그녀의 손을 감쌌어요. 바다에서 부는 바람이 마당의 풍경을 스쳤어요. 등불이 흔들리고 별빛이 그들의 얼굴에 내려앉았어요. 여보, 오늘은 영상 찍지 말아요. 왜요? 그냥 오늘 밤은 우리 둘만 알고 싶어요. 그녀의 말에 지훈이 웃었어요. 좋아요. 오늘은 세상이 아닌 우리 마음에만 남겨요. 정숙은 은별이의 잠든 얼굴을 바라보며 속삭였어요. 은별아, 엄마 아빠가 너한테 약속할게. 이 마을이 언제까지나 너의 별이 되도록 지켜줄게. 밤하늘의 별빛이 그들의 머리 위로 흘러내렸어요. 민박집 지붕 위 하얀 문패엔 조용히 새 이름이 걸려 있었죠. 별빛 민박. 그리고 그 아래 손으로 쓴 작은 글씨. 여보, 우리 사랑이 머무는 집. 그 가을이 다시 찾아왔어요. 감귤밭은 노랗게 물들고 민박집 마당엔 바람이 천천히 스며들었죠. 정숙은 아침마다 은별이를 안고 마루에 나왔어요. 은별이는 하늘을 올려다보며 작은 손으로 허공을 더듬었어요. 그 손끝이 햇살을 잡는 것처럼 반짝였죠. 은별아, 오늘 하늘 예쁘지? 정숙의 목소리는 햇살처럼 부드럽게 흘러나왔어요. 지우는 카메라를 들고 그 모습을 찍고 있었어요. 렌즈 속엔 모든 행복이 고요히 담겨 있었죠. 자기야, 이 장면은 평생 지우면 안 돼요. 응, 이건 내 인생 최고의 장면이야. 지우는 카메라를 내려놓고 정숙 옆에 앉았어요. 그녀의 어깨에 기대며 작게 속삭였죠. 이 모든 게 꿈 같아요. 당신이 있고, 은별이가 있고, 우리 집에 바람이 머무는 소리까지. 정숙은 미소를 지었어요. 우린 참 멀리 돌아왔죠. 비 내리던 밤부터 이 별빛 아래까지. 그래도 그 모든 길이 당신한테 닿았어요. 지훈의 말에 정숙은 천천히 눈을 감았어요. 그 순간 파도 소리 대신
은별이의 숨소리가 들렸어요. 작고 따뜻한 숨결. 그건 두 사람이 함께 만든 세상의 리듬이었어요. 그날 밤, 지우는 잠시 하늘을 바라봤어요. 별 하나가 천천히 떨어지고 있었죠. 여보, 별이 떨어졌어요. 정숙이 고개를 들었어요. 그럼 하나 더 소원 빌어요. 뭐라 빌어요? 우리 세 사람 늘 이렇게 살게 해달라고. 그 말에 지우는 고개를 끄덕이며 그녀의 손을 잡았어요. 여보, 이 손 절대 놓지 않을게요. 당신이 내 세상이고 내 별이니까. 정숙은 웃었어요. 그럼 나도 약속할게요. 비가 와도 별이 져도 당신 옆을 지킬게요. 그들의 손이 밤 공기 속에서 포개졌어요. 멀리서 파도 소리가 들렸고 바람은 감귤꽃 향을 실어왔어요. 지붕 위에 등불 하나가 작게 흔들렸어요. 그 불빛이 별빛처럼 세 사람의 얼굴 위에 내려앉았죠. 정숙은 속삭였어요. 여보, 우리의 사랑은 이제 바람 같아요. 보이지 않아도 언제나 곁에 머물겠죠. 지우는 그 말에 조용히 웃으며 대답했어요. 그래요. 이 집의 이름처럼 별빛 아래 사랑으로 살아요. 별빛이 천천히 사라져가는 밤, 그들은 서로의 손을 꼭 잡은 채 한참 동안 말을 잃었어요. 세상은 조용했지만 그들의 마음은 환하게 빛나고 있었죠. 그리고 누군가의 카메라 속 마지막 장면엔 이 문장이 담겨 있었어요. 사랑은 결국 돌아오는 바람이었다. 그들의 계절은 그렇게 끝났지만 또 다른 이야기는 지금 막 피어나고 있습니다. 비밀의 정원 8번째 이야기. 그는 내 사위였고 나는 여전히 여자였다. 으로 다시 만날 거예요. 가장 먼저 보시려면 구독 잊지 마세요. 사랑은 나이도 세대도 넘어 그저 마음이 닿는 순간 피어나는 것. 오늘도 여러분의 하루에 작은 따뜻함이 머물길 바랍니다. 감사합니다.